আসসালামু আলাইকুম সবাইরে প্রথমে জানাইরাম। আর কিতা রান্না করছি, দুমা লাগি তো আর দেখাইবার তাকত নাই, বুঝছো নি? তাকত কিতা, কিলা দেখাইতাম দুমা লাগি গিয়া। খুব মজার শুটকি তরকারি, ছোট ছোট চিংড়ি দিয়া আর শিম দিয়া, শুটকি দিয়া, চেপা শুটকি দিয়া রান্না করিয়া রাখবা। আর একটু পুরানো অইলে তরকারি কত স্বাদ লাগে খাইতে, দেখতা পারবা গিয়া। খাইয়া দেখবা, কি দেখতা পারবা না, খাইয়া দেখবা। মাশাআল্লাহ, এখন আমি তরকারি রান্না লাগি কিতা করি দেখছো, ছোট ছোট চিংড়িগুলারে বাছিয়া নিছি, তারপরে সুন্দর করে ধইয়া রাখছি, ক্যালেন্ডারো পানি ঝরিয়া যাইবো। আর বাহির করিয়া রাখছি কিতা, কয়টা নাগামরিচ, গাছর কিছু নাগামরিচরে পানির মাঝে ভিজাইয়া রাখছি। আর একটু পিয়াইজরে গ্রেট করিয়া রাখছি, একটা পিয়াইজ। তো আমার লাখান কারা রান্না করো কইবায়। এখন আমি শিমগুলা কিতা করছি, কাটিয়া শিমগুলারে ধুইয়া তারপরে কড়াইর মাঝে হান্ডিতে দিয়া দিলাম আনা তেলে তরকারি। এখন দিয়া দিলাম একটা পিয়াইজর অর্ধেক পিয়াইজ। তো আজকের তরকারি চেপা শুটকি, ছোট চিংড়ি, শিম, নাগামরিচ, কত মজার। এখন আমার পরিমাণ মতো দিয়া দিলাম 1 চামচ, দিয়া আরো আধা চামচ লবণ, 1 অ্যান্ড হাফ। আর মরিচ গুঁড়ি দিয়া দিলাম হাফ চামচ, তারপরে দিয়া দিলাম আরো আধা চামচ হলুদ গুঁড়ো, আর কিচ্ছু লাগবো না শুটকি তরকারিতে। আচ্ছা, অনেকে রসুন দিন, আমিও মাঝে মধ্যে দিই, আর যার যেমন পছন্দ তেমনই ভাবে রান্না করইন। তারপরে কিতা করছি, নাগামরিচ দিছি দেখছো, আর ছোট ছোট চিংড়িগুলা দিয়া দিলাম। এখন অল্প পরিমাণ পানি দিলাম, আর পানি দেওয়ার পরে একটু লাড়চাড়া দিয়া কি করমু, ঢাকনা দিয়া ঢাকিয়া চুলার গ্যাস আগুনটা দিয়া দিমু। আগুন দেওয়ার পরে চুলায় শিমগুলা একটু মজিয়া যাইবো, পচিয়া যাইবো। তারপরে শুটকিগুলারে ভালো করিয়া ধুইয়া পানির মাঝে দিয়া উতরাইয়া নিমু। খুব মজার তরকারি অইছে। আসলে দুমার জন্য কালারটা দেখাইতামও পারছি না ভালা করিয়া। রান্না করি খাইলে বুঝতা পারবা। বিচিওয়ালা শিম দিয়া আর শুটকি দিয়া চড়চড়া করিয়া রান্না করি খাইন যারা, খুব স্বাদ। এখন শুকনগুলারে কিতা করমু, শুটকিগুলারে আমি ধুইয়া একটা বউলো পানি দিয়া জাল দিছলাম। তারপরে কাটাগুলা কিতা করছি, ফেলে দিমু। তো একটু পানি দিছি, আর এখন রইয়া গেছে আরো কিছু পানি। তো ওগুলারে একটা ছাকনি দিয়া ছাকিয়া পানিগুলা দিমু, আর তারপরে কাটাগুলা ফালাইয়া দিমু। এখন দিয়া দিলাম দেখরায়নি পানি, তারপরে গুড়িয়া রাখমু। আর সারা শুটকির পানি দিমু। শুটকির পানি দেওয়া পরে তো ঢাকনা দিয়া ঢাকিয়া রাখমু। দেখরায়নি কত বাদা। আসলে আমরা তো দেশো নানি কাটা উটা ফালাইতা না, অনেক মাঝে মাঝে দেখছি অনেকে পাটার মাঝে পিষিয়া দিলাইন তরকারির মাঝে গিয়া। আজকে তরকারিটা আমার কালারটা দেখাইতাম পারলাম না, দুমায় আমারে বেশি পাগল করি দিছে, ঠান্ডা তো আর দুমা বেশি। এখন ঢাকিয়া রাখি, তারপরে আইরাম, দেখাইমু তুমার তানরে, কইবায় তুমি কইবায় তুমরা কিলা লাগলো। বক বক করি উতরাইয়া যার, তারপরে চুলার গ্যাস বন্ধ করিয়া দিমু। মাশাআল্লাহ, খুব মজাদার শুটকি শিমর তরকারি, ছোট ছোট চিংড়ি। আর এখন কিতা নিয়া আইলাম আর একটা রেসিপি তোমাদের সাথে। আমার মেয়ে কইছে কি সেমাই বানাইয়া রাখতাম, ও আসবো আর সেমাই খাইতো। তখন আমি সেমাইর জন্য কিতা করি, একটা হাঁড়ি বইলাম, তারপরে দিয়া দিলাম আমার পরিমাণ মতো দুধ। আর সেমাইগুলা কি করমু, হাত দিয়া ভাঙ্গিয়া নিমু। আর কিতা রাখছে আমার ছোট মেয়ে বানাইয়া, আমার ফুড়ির লাগি, আইবো যেনে গিয়া। আর আইসক্রিম দিয়া কিতা চকলেটর কেকর লাখান কিতা বানাইয়া রাখছে। এখন আমি দুধর মাঝে কি করতে অইবো, দেওয়া লাগবো কিতা দারুচিনি, এলাচি, তেজপাতা। তারপরে ভালো করিয়া দুধটা গরম করমু, আর ওইগুলা সরিয়ে ফেলবো। দুধ গরম অইয়া গেলে ভালো করিয়া তো তেজপাতা, এলাচি, দারুচিনি তুলে ফেলবো। এখন ভালো করি দুধটা গরম অইয়া গেছে, বক বক করি উতরার। আর সেমাইগুলারে কি করতে অইবো আমার, আমি কি করি, এখন দুধগুলা একটা ছাকনি দিয়া ছাকিয়া রাখি। আর রাখছি লইয়া চিনি আর ঘি দিয়া সাওইটারে ভাজিয়া নিমু। এখন আমি দিয়া দিলাম আমার পরিমাণ মতো ঘি, অবশ্যই দেখতা পাররা। আর ভালা করি গরম অউক ঘি, তারপরে সেমাই দিমু। এগুলা কিতা করছি আমি ছাকিয়া রাখছি, এখন আমি বিনে ফালাইয়া দিমু। ডাইলচিনি, তেজপাতা। এখন সেমাই দিলাম হাঁড়িতে ডাইলিয়া, আর সেমাইগুলা একটু গ্যাস আগুন কমাইয়া সেমাইগুলা ভাজিয়া নেই। আর ভাজা পরে কি করমু, যে দুধ রাখছি, দুধগুলা ডাইলিয়া দিমু সেমাইর মাঝে, তারপরে দিমু চিনি, তারপরে দিমু কি সুলতানা কিসমাস, কোন জানি কিসমিস, কিসমিস, কিসমিস। আজকে মাততে অনেক কষ্ট অর। এই ফেবার সকালে উঠিয়াউ আমারে পাগল বানাইলায়, বুঝছো? এখন আমি সেমাই ভাজা অই গেছে, তো দুধ আস্তে আস্তে ডাইলা দিলাম, ঢেলে দিলাম, ডাইলা দিলাম, বুঝছো? আর তারপর সাথে দিমু কিতা আজকে দেখবায়, করনেশন, করনেশন। এখন দিয়া দিছি ওগুলো যে চিনি রাখছিলাম, চিনি, তারপরে ভালো করে নাড়াচাড়া করিয়া দিব। জর্জরা মতো সেমাই হইয়া যাইব। সবাই বানাও শাহি জর্দা, জর্দা সেমাই। আমি এগুলা খাই না, তাই জন্য বানাই না। আমি এইভাবে ভালো পাই, তাই এইভাবে বানাইয়া নেই। এখন পরোটার সাথে খাইতে কত মজা লাগে, আমার খুব ভালো লাগে পরোটা দিয়া খাইতে। দিয়া দিলাম সুলতানা। তো অপেক্ষা করলাম একটু বকবক করি উতরিয়া যাউক, বেশি সময় রাখবো না চুলায়, কারণ শেষে দুধ শুকিয়া যাইব আর শক্ত হইয়া যাইব, নরম নরম খুব মজা লাগে। আর ওইটা তুলে দিয়া দিমু করনেশন মিল্ক। 5 তনে 6 চামচ পরিমাণ। কইবায় আজকের রান্নাগুলা তোমরার গেছে কেমন লাগছে? মজাদার সেমাই রেসিপি আর শিম শুটকি কারি। কত মজার শিম দিয়া শুটকি, কে না ভালোবাসে? আমি তো অনেক ভালোবাসি। এখন ভালো করিয়া উতরিয়া গেছে, আস্তে আস্তে আমি সেমাই আগুনটা বন্ধ করিয়া নেই চুলার গ্যাস, তারপরে তুমরার সাথে দেখাইরাম কত সুন্দর জর্জরা সেমাই হইছে, মজাদার। মাশাআল্লাহ, এইভাবে রইছে পানি, আস্তে আস্তে কিছু ঠান্ডা অইব আর পানিও আরো শুকিয়া যাইব। খুব নরম থাকবো সেমাইটা, খাইতে অনেক ভালো লাগে। যদি কেউ ভালো লাগে রান্না করি খাইতা পারইন, আর কইবা এইভাবে কি কেউ রান্না করইন আমার মতো। অনেকে তো জর্দা সেমাই, কত ধরনের সেমাই ডেজার্ট বানাইন। তো আল্লাহ হাফেজ, আজকের মতো সবার কাছ তনে। আমার রেসিপিগুলা ভালা লাগলে লাইক দিয়া ভিডিওটা দেখবা। সবাইরে অসংখ্য ধন্যবাদ। এক নাতি আমার ভিডিওটা সব সময় আগেও শেয়ার করতা, এখনো কররা, নাতিরে অসংখ্য ধন্যবাদ। নাম আর বলতে পারবো না, ভালোবাসার নাতি আমার, ভালোবেসে যাইও। আমিও ভালোবাসা তোমাদের সাথে।